আমার কথার মাঝে দাড়ি কমা নাই, দাড়ি কমা যদি থাকে তে কথা সুন্দর লাগতো নায়। পয়লা নম্বর অইলো গিয়া সিতাই আর কটাই যে কথা কইলায়, পয়লা তো তুমি হতিন লইয়া আইলাম আমি। আল্লাহ। হতিন লইয়া আইলাম না নি, ইখানতা কইলায় কিলা? আমি বুলে 7টার সময় যাইগি। তান তাইন আমারে যে কথা কইছইন শওকত ভাই, আমি তান তানরে কইছি, বিয়ার দিন রাইতো তুমি তাইন শুটিং ফালাও, আমি যাইমু। হ্যাঁ। কারণ এর আগে আমি ম্যানেজ করিলাইছি কিন্তু। কইছি বুলে, মুখ দেখানি দায় পড়বো, বদনাম অইযিবো, বুঝরায় না। আর কটাই মিয়া বাঘ আছইন, বাঘউ থাকবা। বিলাই অইতা নায় জীবনে। পাকিস্তান আমল থাকিয়া, বুঝছো নি? কত পাঞ্জাবিয়ে দৌড়াইছে, গুল্লি করি দিতো আছিল, দৌড় মারি বাঁচি গেছি। বুঝছো নি? মুখ ঠিক করিলাও রাসেল আমিন সাব, নাইলে ফালাইয়া বাড়ি দিমু আর সবতা স্বীকার করবায়। হ্যাঁ? এজন্য লইয়া পড়ি যিমু। অয়। আর ইবায় আমার শঙ্করী সিটিজেনশিপ পাইছইন। বইন হুনিয়া খুশি অইছি। আসলে সবতার বাদে অইছে কি, আমরা প্রায় সময় দেখা যায় প্রমোটার অইলো বাংলাদেশর মাঝে বেশিরভাগ সিলেটি। আমরা ঢাকা থাকি শিল্পীন যার, কুমিল্লা থাকি, রাজশাহী থাকি যার, আমরার সিলেটও কিছু কিছু গেছইন। আজকে যে সিলেটর মানুষ শওকত ভাইয়ে সিলেটর শিল্পী শঙ্করীরে একটা ব্যবস্থা বা একটা সুযোগ করিয়া দিরা, আমি আমার মিডিয়ার পক্ষ থাকিয়া ধন্যবাদ জানাইরাম আপনার ফ্যামিলিরে, আন্তরিক ধন্যবাদ, কারণ আমরার একটা বইনরে সুযোগ করিয়া দেওয়ার লাগি। অউ আমার জুয়েল আইছে, আইছে নি? ব্যাগটা হবায় তো আর লাই লাই আটি আটি আইয়া বই যাও, চিল্লাইও না, ইনো বহুত ভালা মানুষ আছে, বুঝছইন নি? তো মাঝে মাঝে আমরা উঠমু আর মাতমু। আর ইসলাম ভাইয়ে তো কইয়া দিছইন এটিএন বাংলাত আমার বইনরে সুযোগ করি দিবা। ইয়া মাবুদ, তে তো টেলিভিশনর পর্দাত তুমারে দেখিলিমু গো বইন। হাছা নায় নি? জানরে কও বুলে রে জান, বেমারে মরো, মাইরে না, নাইলে এমন মাইর খাইবায় ডাক্তারে করতো না। তো সবতার বাদে অইছে কি, আমরার প্রধান অতিথি আউকা, শিল্পীনও যখন আইছইন, গান শুরু করি দেই, মাঝে মাঝে অইয়া উঠি আপনারার লগে মাতমুনে। আসসালামু আলাইকুম।